DBL라임입니다. 오늘은 제가 새로운 물풀을 사서 리뷰를 해보려고 합니다. 그리고 클라우드 슬라임도 만들어 볼 거예요. 일단 이 대용량 물풀입니다. 아모스 4리터 대용량 초강력 액체풀. 초강력 액체풀 물풀 아모스 거고요. 무지하게 커요. 이걸로 한번 클라우드 슬라임 만들어보죠. 큰 숲, 아이고, 그죠? 스노우 파우더, 큰 숲 보송이 눈 만들기 이걸로 만들어볼게요. 통은 노란색 통으로 하고 초록색 통에서 만들도록 하겠습니다. 계량 기준은 베라스푼. 뚜껑을 깠더니 이렇게 꼼꼼하게 포장이 되어 있어요. 물풀을 땄어요. 투명. 우선 물풀이에요. 손이 다 비칩니다. 이걸로 클리어 만들면 되게 이쁘겠네요. 물풀을 넣어줍니다. 몇 숟갈 넣을까요? 일단 한 스푼, 두 스푼, 10스푼 넣어줄게요. 3스푼 했는데 너무 많아서 6스푼만 넣어주었어요. 물 7스푼 넣어줄게요. 한 스푼, 2스푼, 7스푼 넣고 섞어줄게요. 물풀이랑 물이랑 잘 섞어줘야 돼요. 이제 섞고 4숟갈 넣으면 진짜 많겠다. 그 다음에 액티베이터를 넣어줄 거예요. 액티베이터는 우선 한 숟가락 먼저 넣어줄게요. 참고로 리뉴 소다 액티베이터입니다. 클라우드 슬라임을 만들 때는 이제 그 뽀송에 이걸 넣으면 이제 슬라임이 녹아요. 그래서 좀 댕댕하다 정도 만들어주려고요. 액티를 한 스푼 더 넣어줄게요. 쭉. 액티는 한 번에 많이 넣지 않고 조절하면서 넣어주세요. 벽에 붙은 것들 지울게요. 이제 뭉치고 있는데 주걱을 섞으면 했는데 그냥 이걸로 섞어. 액티베이터 한 숟가락 넣어줄게요. 액티베이터를 무슨 비율인지 모르겠지만 어쨌든 르르뉴 넣고 소다 넣고 해서 만들었는데 이번에 비율이 괜찮은 것 같네요. 이제 다 섞고 나면 좀 댕댕해질 것 같죠? 이제 좀 느낌이 괜찮아진 것 같아요. 여기 있는 액티를 다 섞어줄게요. 이렇게 베이스 슬라임 완성이 되었어요. 만져볼게요. 어차피 클라우드 슬라임은 투명해야지 필요가 없어요.
제가 원하는 대로 좀 댕댕하게 만들어진 것 같아요. 제가 슬라임 영상은 처음 올리는 것 같은데 슬라임 영상이 처음 슬라임 영상이 클라우드 슬라임이 됐네요. 기포도 팡팡 터지고요. 잠깐 여기다 넣어놓고 큰 스노우 파우더에 넣어드리겠습니다. 자, 스노우 파우더. 큰 숲 스노우 파우더는 스노우 파우더 100g 주문했고요. 여기 작은 스푼도 주셨습니다. 일단 스노우 파우더는 20스푼 넣어줄게요. 얘도 하다 보면 너무 많아질 것 같아서 양이 일단 10스푼 그냥 넣어줬어요. 먼저 물은 베스킨라빈스 숟가락으로 넣어줄게요. 한 번, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 11스푼 넣어주세요. 일단 넣고 섞어줄게요. 가루를 넣는 게 중요한 게 너무 많이 넣으면 또 가루가 떨어지고 너무 조금 넣으면 클라우드 느낌이 안 나서 물 좀 더 넣어줄게요. 2스푼 추가했습니다. 뭉친 거 보게 해주시고 잘라질 거 없는 것에서 3숟갈 더 넣어주겠습니다. 이 정도면 된 것 같죠? 10스푼만 했는데도 이렇게 양이 많아졌어요. 그럼 클리어 슬라임에 섞어줄게요. 우와. 녹을 걸 예상하고 액티베이터를 좀 많이 가져왔는데 약간 백설기 느낌이 아니고 떡에다가 떡고물 묻히는 느낌이 나요. 이따가 분석을 해줄게요. 이때가 조금 굵은 것 같아서 물 1숟갈 더 넣어줄게요. 2숟갈 넣어줄게요. 물 2숟갈 추가할게요. 어머, 3숟갈 같은 2숟갈 넣었어요. 물 10스푼 추가했습니다. 이제 다시 섞어볼게요. 이번엔 숟가락에다 넣어줄게요. 4번, 5번 먼저 넣고 섞어줍니다. 빅! 금방 먹더라고요. 한번 레몬이네 집에서도 만든 적이 있는데 그때는 좀 묻었었거든요. 어떻게 만드는지 모르겠지만 액티는 좀 더 넣어줄게요. 1숟갈 정도 넣어줄게요. 이제 좀 더 넣어줄게요. 액티를 많이 만들기 잘했어. 아니 처음에 물풀 넣을 때부터 넣는 것도 괜찮은 방법인 것 같아요. 다음엔 그렇게 해서 만들어 볼게요. 요즘에 영상 찍을 시간이 너무 없어가지고 많이 못 올려가지고요. 죄송해요.
어슬어슬해지고 있어요. 가루를 좀 더 넣어줄게요. 오, 이제 아주 조금 클라우드가 되셨어요. 아예 처음부터 완전 댕댕하게 만들어도 괜찮을 것 같은데 좀 댕댕하게 만들어 봅시다. 나중에. 너무 오른쪽. 오. 드디어 완성을 했어요. 정말 샤벳하게 완성이 됐는데 얘는 클라우드가 아니고 거의 샤베트 수준, 샤베트 정도 되게 일단 좋은 거 일단 되게 부드러워요. 다른 슬라임 이게 해도 안 되는데 이렇게 부드럽게 들리는 맛을 꺼내 만들어볼게요. 그냥 좀 커져가지고 완전 쫀득쫀득해요. 내양이 좀 많아서 들어서 플레이는 좀 어렵고 액티를 좀 넣고 얹어줍니다. 느낌이 정말 짱이에요. 부드럽고 소름 감상하시죠? 다음 준비한 통에 넣어줄게요. 전 조금만 만들지 않고 이 통을 준비했는데 넣을 만큼 넣어보죠. 지금 반도 안 넣었는데 요만큼 중에 요만큼 넣은 진짜 예쁘다. 이거 통이 진짜 작아요. 오. 이게 근데 기포가 빠지면 어떻게 될지 몰라가지고 지금 기포 빵빵. 일단 여기는 예쁜 글리터를 넣을 거예요. 글리터. 좀 하루 정도 숙성시켜 볼게요. 진짜 꽉 들어가요, 샤베트. 그리고 나머지는 감상을 할게요. 남은 시간 감상. 그리고 늘려다가 이렇게 하는 게 재밌어서 이렇게 많이 하고 있어요. 그럼 마칠게요. 그럼 안녕.